할렐루야. 오늘 교회 절기로는 어버이 주일로 지키고 있습니다만 지난 주일에 어버이 주일에 대한 설교 말씀을 미리 전한 바 있습니다. 제가 내일부터 우리 교회 성도들 모시고 종교개혁 성지 순례 일정을 다녀오는지라 올해에는 웨슬리 회심 주일에 제가 없어서 오늘 웨슬리 회심 주일에 관한 말씀을 미리 전하려고 합니다. 지난 금요일 날 우리 인천 북지방 권역별 연합 성회도 우리 교회에서 있었기 때문에 김윤성 목사님 통해서 웨슬리 회심주일에 대한 말씀을 들으셨을 겁니다. 감리교회는 웨슬리 생일 저도 기억 못하고 있거든요. 생일도 모르겠고요. 또 웨슬리 목사님 돌아가신 날 기일도 모르겠어요. 어쨌든 유난히 회심한 날만은 엄청나게 기억하고 그거를 뭔가 되새기려고 애를 많이 씁니다. 감리교 신학대학 다닐 때에도 웨슬리 회심주일을 즈음하여서 학교에서 많은 학회도 열리고 또 감신대 축제도 웨슬리 회심주간에 열립니다. 우리가 웨슬리 회심주일을 지킬 때마다 빠지지 않고 상기시켜주는 바로 그날 1738년 5월 24일 8시 45분경 정확하게 그렇게 많은 사람들이 알고 있는 그 날의 일기에 기록된 회심의 경험, 이상하게 내 마음이 뜨거워졌다. 그리고 내가 구원을 받았다라고 하는 확신이 내 마음속에 강하게 들렀다. 그리스도만을 신뢰해야 한다라고 하는 진리의 눈이 떠졌다. 죄와 사망의 법에서 내가 완전히 벗어났고 하나님이 나를 구원하셨다는 확신이 내 마음을 가득 채웠다. 그리고 구원에 대한 그 확증이 행위에 달려있는 것이 아니라 믿음에 달려있다는 것을 깨달았다는 그 일기의 고백처럼 그날 그 경험 이후로 그분의 삶이 완전히 바뀌어졌고 평생 예수 그리스도를 전파하고 복음을 삶으로 증명해내는 삶을 사셨다. 그리고 그분의 뒤를 따라 믿음 생활을 하려는 사람들이 감리교회를 이뤄냈다라는 것을 우리가 들은 바 있습니다. 모든 감리교회 성도들이 5월이 되면 그날의 회심을 기억하며 기념하는데 제가 오늘 좀 회심에 대한 그 회심 사건을 조명하는 것보다 회심 그 이전의 일들의 가치가 있었던 것을 좀 조명해 보려고 합니다. 흔히 회심의 순간을 강조하다 보면 뜨거운 그 체험이 있었다. 영적인 신비. 그래서 그 회심을 경험한 이의 신비로운 경험을 언급하면서 옛날의 삶들은 다 그건 쓸데없는 거였다. 옛날의 삶은 다 분토처럼 내가 버릴 거다. 그리고 이전의 삶과 내가 단절돼서 새로운 삶을 살게 됐다 하면서 옛날의 그 삶들을 굉장히 좀 저급하게 보고 버리는 일들이 많이 있습니다. 물론 옛날에 뭐 깡패했다가 목사 되신 분들, 옛날에 뭐 나쁜 짓 골라서 막 하다가 하신 분들은 그 옛날의 삶이 그 무슨 가치가 있겠습니까만은 웨슬리 목사님은 사실 옛날에 회심 이전의 삶이 그렇게 뭐 못돼 먹은 짓을 한 분은 아니었거든요. 웨슬리 목사님도 회심 이전에 굉장한 신앙의 유형을 견고하게 유지했던 분이었습니다. 성공의 사제였던 아버지 그리고 그 부인 어머니로부터 매우 청교도적인 엄격한 신앙생활을 훈련받았고요. 원리 원칙에서 벗어나는 것을 아주 싫어해서 모든 것을 규칙적으로 진행하는 사람이었습니다. 예외도 허용되지 않는 전형적인 완벽주의자인데요. 그래서 그분에게 붙여진 놀리는 별명, 조롱하는 별명 메소디스트. 아유 저 규칙쟁이. 우리 시기에 가면 아유 저 그냥 규칙벌레야 규칙벌레 하는 메소디스트라고 하는 별명이 감리교회의 이름이 되었습니다. 저는 오히려 회심 전 좀 한송이 국화꽃을 피우기 위해서 봄부터 서쪽새가 많이 우르는 것처럼 회심을 일어나기까지의 그 과정, 웨슬리가 걸어왔던 규칙적인 삶, 대학 시절에 결성했던 홀리클럽을 결성해서 그런 신성클럽에서 정말 그리스도인으로서의 삶을 제대로 교과서적으로 살아보려고 했던 그의 삶을 한번 조명해 보고 싶은 거죠. 자, 웨슬리 목사님이 회심하기 이전의 상태는 회의적인 상태였습니다. 웨슬리는 학창시절부터 규칙적으로 자신의 신앙생활을 단련해 왔는데 보통 그렇게 자신의 신앙을 딱딱딱딱 맞춰서 살아가는 사람들의 유형은 스스로를 굉장히 자랑스럽고 대견하게 여기고 다른 사람의 신앙과 나를 비교해 보면서
나 정도면 이제 되는 거 아니야? 훌륭한 거 아니야? 하는 보람에 넘치는 신앙생활을 하는 거죠. 그런 신앙이 뭐 문제될 게 뭐 있겠어요? 문제가 터지지 않는 한, 단 문제는 시험이 닥쳐오고 뭔가 큰 파도가 닥쳐오면 그렇게 신앙생활했던 분들이 굉장히 어려움을 겪습니다. 버텨내고 이겨나갈 힘이 굉장히 부족하다는 것을 보게 돼요. 자, 그분이 선교사로 헌신하기 위해서 31살에 미국으로 떠납니다. 대서양을 건널 때에 우리가 잘 아는 그 사건, 대서양을 가는데 큰 풍랑을 만나고 막 배가 막 다 부서지게 됐는데, 모라비아 교도들은 그 배 안에서도 기도하고 찬송하면서 얼굴에 평화를 누리는데, 자기는 그렇게 믿음 생활 잘하고 다 모든 것을 하나님을 위해 살았던 삶이었는데 너무 죽는 게 무섭고 두려우는 자신을 보게 되는 거죠. 그러면서 그 신앙의 그동안에 그 어떤 경험들이 죽음의 두려움 앞에 무너지는 걸 경험합니다. 그러면서 마음에 한 가지 뭔가 회의에 이거 뭐지? 하는 씨앗 하나를 품고 미국 땅에 도착하죠. 자, 미국에 도착해서 인디언들에게 선교하는데 그곳에서 만난 소피아 홉키라고 하는 여인을 사랑하게 되었는데, 그녀는 그만 윌리엄슨이라는 남자에게 홀랑 시집가고 말았습니다. 자, 이 일을 경험하고 나서 이 일에 앙심을 품고 홉키가 그 사랑했던 여인이 성찬을 받으러 나오는데 성찬을 거절합니다. 너 성찬 안 줘. 성찬을 거부하죠. 이 일로 인해서 홉키의 숙부가 웨슬리를 고발하는 일까지 생깁니다. 여러 가지 일들이 겹치면서 조지아 선교가 실패하고 영국으로 귀국을 하게 되죠. 자, 교회 생활을 잘하는 것과 영적으로 은혜 안에서 신앙생활을 하는 것과는 전혀 차원이 다릅니다. 웨슬리 목사님은 이전에는 교회 생활을 참 잘했던 분이었습니다. 하지만 신앙생활에 직면했을 때 자기도 자기에게 회의를 품게 되는 일이 생깁니다. 평생 철저한 신앙생활하고 있었던 웨슬리 목사님은 자신의 인생에 들이닥친 그 문제를 경험하기 전까지는, 깊은 신앙의 회의를 만나기 전까지는 아마도 자신의 믿음이 완벽한 걸로 알고 거기에 착각해서 살았을 거예요. 미국에서 조지아 선교 실패한 후에 돌아와서 쓴 일기에 이렇게 쓰여 있습니다. 나는 인디언을 회개시키러 아메리카로 건너갔었다. 그러나 나를 회개시킬 자는 누구인가? 나는 외관상으로는 훌륭한 신자다. 위험이 없는 한 설교도 잘하고 믿음도 좋다. 그러나 나는 모든 사람들에게 내가 사는 것이 아니라 내 안에 그리스도께서 사신다 라고 외칠 수 있는 신앙을 원한다 라고 적었습니다. 그의 이때의 경험을 녹여낸 설교가 저는 Almost Christian, 거의 다 그리스도인이라고 하는 그의 명설교 속에 녹아져 있다고 생각해요. 이 설교는 여러분에게 이미 제가 표절입니다 라고 공개적으로 얘기하고 웨슬리 목사님의 설교를 웨슬리 회심 주간에 했던 기억이 납니다. Almost Christian, 거의 다 그리스도인이라는 게 뭐예요? 외관상으로는 훌륭한 신자, 기도도 잘해, 믿음 생활도 잘해, 헌금도 잘해, 교회 봉사도 잘해. 그래서 누가 봐도 완벽한 크리스찬인데, 하지만 5% 부족한, 결정적인, 어쩌면 그게 99%가 될 수 있는 그 하나가 부족한 것이 있는 거죠. 그 경험이 Almost Christian, 거의 다 그리스도인이라는 설교에 녹아져 있습니다. 결국 그 설교의 결론은 뭐겠어요? Almost는 크리스찬이 아닌 거예요. 결국 그 정점을 통과하지 않은 믿음의 삶은 의미가 없다라는 결론이죠. 귀국 후에 그런 고민을 안고 있던 이 웨슬리가 대서양을 건너갈 때 모라비안 교도들이 그렇게 초연하게 죽음 앞에서 기도하고 찬양했던 것을 알기 때문에 그 강렬했던 경험이 모라비안 교도의 멜로 목사님을 찾아가게 됩니다. 계속 가슴에 그런 질문이 생기는 거죠. 어떻게 구원이 순식간에 일어날 수 있는가? 어떻게 믿음이 사람의 마음속에 순식간에 이렇게 들어와서 사람의 체질과 모든 것들을 변화시키는 힘이 될 수 있지? 하는 궁금증이 있는 거예요. 자기는 차근차근 다 쌓아올려 간 사람인데 아직 그 경험이 없었던 사람이었던 거죠. 웨슬리는 회심하기 전에 회의했던 사람이다.
그냥 회의가 아니라 자신의 삶 전체를 제단 위에다 올려놓고 자기 스스로를 비판적 시각으로 냉정하게 보기 시작했습니다. 그런 질문을 가졌기 때문에 올더스게이트 거리를 지나가다가 모라비안 교도들의 집회소에 들어가서 마틴 루터의 로마서 주석 서문 읽는 중에 오직 의인은 믿음으로 말미암아 살리라 라고 하는 이 말씀이 천둥처럼 그의 영혼에 꽂힌 거죠. 웨슬리 회심주일에 우리가 다시 한번 진지하게 나를 돌아봐야 할 이유가 있습니다. 저는 이번 성도들과의 그 종교개혁 성지순례를 마치고 나서 연속해서 인천 지역의 목사님들 부부와 함께 몇 가정과 함께 영국의 웨슬리의 흔적들을 아주 굉장히 꼼꼼하게 이번에는 살펴보려고 여정을 계획하고 있습니다. 이런 여정을 계획했던 이유 중에 하나가 다시 한번 대부분 저랑 연령대가 비슷하거나 저보다 다 좀 연령이 높으신 분들인데 우리가 앞으로 남은 10여 년 정도의 목회의 삶 속에서 어떻게 하면 그 가슴이 뜨거웠던 웨슬리 목사님의 가슴의 온도, 심장의 온도를 우리가 좀 옮겨올 수 있겠는가 하는 진지한 여정이 되리라고 기대하고 있습니다. 안식월을 계획할 때 막연한 저의 그 바람이 있었습니다. 원래는 길게 안식월이 예정되어 있지만 최근에 일어난 교회 인사 변경으로 인해서 그 뒤에 일정들은 다 제가 이제 취소했고요. 이번 교인들과의 성지순례 그리고 영국 여정만 마치고 다시 돌아올 예정에 있습니다. 그동안 제가 뭐 감독 준비하고도 감독하면서 사실은 굉장히 좀 분주했던 산만했던 일들을 하나둘씩 이제 정리해 나가면서 남은 10년의 목회를 구상하고 싶었습니다. 부끄럽지만 저의 지난 목회를 돌아보면서 한번 나를 회의해 보자. 내가 정말 목사로서 지금 잘 가고 있을까? 그리고 내가 꿈꾸었던 목사로서 꿈을 꾸었던 그 원판에서 내가 얼마나 변형이 되었는지 또는 그 목표 초점에서 비껴난 것들은 였는지 한번 돌아보고 싶었습니다. 고린도서의 말씀에 이런 말씀이 있어요. 하나님의 뜻대로 하는 근심. 여러분에게 그런 회의, 근심 있기를 주의 이름으로 축원합니다. 하나님의 뜻대로 하는 근심은 후회할 것이 없는 구원에 이르게 하는 회개를 이루는 것이다. 거기로 가려면 근심해야 되는 거예요. 내 죄에 대해서 근심해보고 내 믿음에 대해서 고민해보고 라는 거죠. 11절 말씀부터 보면 보라 하나님의 뜻대로 하게 된 이 근심이 너희로 얼마나 간절하게 하며 얼마나 변증하게 하며 얼마나 분하게 하며 얼마나 두렵게 하며 얼마나 사모하게 하며 얼마나 열심 있게 하며 얼마나 벌하게 하였는가. 이 근심이 갖고 있는 많은 감정적 요소들이 거기 녹아져 있는 거예요. 때로는 그것 때문에 분노도 일어나고 때로는 그것 때문에 간절하기도 하고 때로는 그것 때문에 막 두려워지기도 하고 그것 때문에 막 또 사모하게도 되고 열심을 내기도 하고 또 화도 났다가 이게 뭐예요? 하나님의 뜻대로 하는 근심이죠. 웨슬리 목사님의 가슴에 있었던 자기 자신에 대한 그 거룩한 근심, 자기 자신에 대한 거룩한 불만, 회의 이게 있는 거예요. 회의하는 것은 그냥 의심하는 것과는 차원이 다릅니다. 더 깊은 신앙의 자리, 더 깊은 영적의 자리로 나아가고자 힘쓸 때 생기는 자신의 영혼에 대한 그 깊은 회의, 그 깊은 그 회의가 여러분을 회심에 이르게 하는 거룩한 그 순간이 여러분에게도 주어지기를 다시 한번 주의 이름으로 축원합니다. 그 일은 여러분들이 이미 경험하신 분들이 계실 것이고 저 또한 경험했지만 계속해서 또 경험이 되어지는 부분인 거예요. 그래서 감리교인들은 단 한 번의 회심으로 인증받고 구원의 확신을 얻게 되지만 웨슬리 목사님이 갖고 있는 거룩한 목표는 완전 성화에까지 이르는 거죠. 그 성화의 단계까지 이르는 동안 우리는 회심하고 변화된 인생을 계속해서 또 끌어가야 되는 숙제가 남은 겁니다.
오늘 설교 제목이 불붙을 장작은 준비되었는가, 이런 제목인데요. 웨슬리 목사님 회심을 강조하다 보면 옥스퍼드 대학 시절에 홀리클럽 때 율법적인 신앙생활 습관, 조지아 선교사를 갔을 때 경직된 신앙의 잣대, 이분이 그렇게 교과서지고 빤듯한 분이니까 제가 볼 때 인디안 선교하는 것도 안 봐도 비디오예요. 인디언들 선교하러 갔을 때, 인디언 너 그렇게 옷 입고 오면 안 돼, 나가. 너 교회 오는데 함부로 옷을 입고 와, 뻘거벗고 오면 안 돼, 정장 차림으로 와야지. 예배 자세 그거 흐트러지면 안 돼, 너 그따위 예수 믿으면 안 돼. 아마 제가 볼 땐 갓 임관한 소희처럼 엄청나게 잡았을 것 같아요. 제가 볼 때 선교가 제대로 됐겠습니까? 그렇게 경직된 신앙의 잣대로 사람을 평가했던 그 웨슬리의 실수는 다 폐기되어야 될 쓸데없는 것으로 치부되기 사실은 쉬운데 그렇지 않다는 걸 말씀드리고 싶은 거예요. 웨슬리가 벌였던 영적 변화운동, 감리교회 운동이 한 시대를 변화시키고 산업혁명 이후에 피폐화되었던 영국 사회를 변화시키는 동력원이 된 힘이 어디 있을까 할 때, 물론 회심이 힘이죠. 하지만 회심 이전에 경건한 삶이 저는 큰 힘이었다고 생각합니다. 자, 회심 이후에 웨슬리 목사님 펼쳐낸 사회 구원의 역사들, 많은 사회적으로 나갔던, 우리가 잘 알다시피 탄광에서도 설교하고, 술집에 가서도 막 설교하고, 아무 데서나 막 가서 전도하시고 섬기고, 예배당을 막 재봉틀 공장으로 만들어서 과부들에게 일할도록 하고, 이런 파격적인 교회 행동들이 얼마나 비난을 많이 받았겠어요. 왜 그런 짓을 하냐고. 교회가, 성공회가 영국 아주 점잖은 종교입니다. 거기서 감리교회 운동이 시작되니까 굉장히 소란했겠죠. 그런데 그런 웨슬리의 무브먼트, 메소디스트 무브먼트가 힘을 얻은 게 뭐예요? 바로 웨슬리가 예전에 과거에 살았던 경험들이죠. 제가 사석에서 이런 말을 동료 목사님들에게 했던 기억이 나서 잠시 이렇게 좀 편집해 봤습니다. 이런 얘기였어요. 지금 이 시대에 웨슬리 목사님 같은 분이 왜 안 나타납니까? 다 그런 분 나타나기 우리가 원하고 있거든요. 지금요. 웨슬리 목사님 같은 분이 좀 정풍운동을 일으켜야 돼, 교회 개혁운동을 일으켜야 돼. 우리 교회가 이러면 안 되지, 뭔가 새로워져야 될 텐데 막 안타깝거든요. 왜? 감리교회가 개혁되고 더 새로워져야 한다는 바람과 말은 무성한데 그 일을 이룰 인물이 없는가요? 저를 비롯해서, 나를 비롯해서 우리 중에 웨슬리 목사님과 같은 규칙쟁이라고 놀림받을 인물이 없어서 그렇습니다. 세상 말로 또라이라 인정받을, 그렇게 교과서적으로 살았던 경건한 사람이 이제 없기 때문에 그렇습니다 라고 제가 좀 탄식했던 기억이 납니다. 감리교회 운동은 초창기 굉장히 투박했습니다. 신학적으로도 잘 정리된 채로 감리교회가 시작된 것이 아니라 막 좌충우돌 막 해나가면서 부딪히고 막 충돌하면서, 그러면서 이론도 정립되고 뭔가 이렇게 만들어져 갔던 거죠. 문제는 그 일을 누가 하고 있는가가 중요했던 거예요. 교회에다 재봉틀 들어놓고 미신 공장이 됐대. 이거 교회가 돌 맞을 일이고 하나님 벼락 맞을 일인데 누가 그 짓을 하고 있는 거야? 할 때 웨슬리가 그거 하고 있대 하면 먹어지는 거죠. 그래? 웨슬리가 그런 일을 한다고? 그럼 뭔가 이유가 있는 거겠지 하는 거죠. 누가 하고 있는가? 그 일을 웨슬리가 하고 있다고? 그렇다면 그 일은 믿을 만해. 왜? 그 사람은 메소디스트니까. 규칙쟁이잖아. 정직하잖아. 원칙에서 벗어나지 않잖아 그 사람은 라는 거예요. 남을 속이지 않고 철저한 규칙 속에서 자신의 삶을 추스린 신앙의 흔적을 따라가는 사람들, 이 사람들이 메소디스트였죠. 그렇게 감리교회는 착한 감리교인, 내적으로 단단한 알맹이를 채운 감리교회였기에 오늘날 전 세계를 덮어나가는 감리교회 운동이 되었던 것은 결코 우연이 아니라고 생각합니다. 우리가 맘착해도 못 가요 하나님 나라라는 복음성가를 부르기도 했지만, 웨슬리가 지향했던 개인의 구원과 사회 구원, 이 두 개의 균형 잡힌 양쪽의 날개로 날아가는 것을 우리가 자랑스럽게 여기고 가는 감리교회인데요,
맘 착해도 못 가는 하나님 나라지만 하나님 나라 가는 사람은 착한 사람이어야 되고 그렇게 성실한 교인이어야 되고 웨슬리 목사님과 같이 생활 속에서도 탄탄한 자기 생활이 유지되고 있고 거기에 성령이 임재할 때에 날개가 단 것처럼 감리교 운동이 세계를 정복하고 있었던, 영국이 전 세계를 다 덮고 있었잖아요. 그 시절 영국을 변화시키는 큰 운동이 되었다는 겁니다. 웨슬리는 회심 이후에 60년을 그 인생을 불태우게 되는데요. 33만 4,672km, 하여튼 이 거리를 말을 타고 다니면서 전도하셨답니다. 지구 12바퀴 반. 지금 차로 달려도 쉬울까 생각되는 거리를 말을 타고 다니면서 전도하셨고요. 4만 4천 번 이상의 설교, 이것은 1년에 평균 734회 설교, 한 달에 62회, 하루에 2번 이상의 대중 앞에 설교, 10만 명 이상의 사람들을 하나님께 인도하고 복음의 열정으로 자신의 인생을 불태웠단 말이죠. 자, 그분이 불태웠어. 오케이, 좋아요. 아유, 웨슬리 목사 수고 많이 하셨네. 회심 이후에 아주 잘 사셨네. 아주 멋있어. 오케이, 이거로 끝나면은 이 웨슬리 회심제를 우리가 왜 지키겠어요? 웨슬리의 후예인 우리도 불타 올라야 하지 않겠습니까? 우리가 불타지 않으면 그분이 불꽃 같은 삶을 산 게 무슨 의미가 있겠어요? 불은 성령님이 부어 주실 것입니다. 우리는 장작을 준비해야 됩니다. 성령 강림을 약속하시면서 예수님 말씀하셨습니다. 사도들과 함께 모이사 그들에게 분부하여 이르시되 예루살렘 떠나지 말고 약속한 거 기다려. 요한은 물로 세례를 베풀었지만 너희는 몇 날이 못되어 성령 세례 받을 거야. 예고를 받고 제자들이 예루살렘을 떠나지 않고 한 곳에 모여 열정적으로 기도하며 계속 오순절이 되기까지 기도하다가 성령이 부어지면서 첫 성령의 세례가 일어나고 교회가 탄생하게 됩니다. 자, 성령은 하나님이 부어주시지만 그 성령이 불붙을 장작은 사도들이 준비했어야 돼요. 예루살렘을 떠나지 않는 인내, 두려웠잖아요. 죽을 수도 있었잖아요. 그리고 계속 기도하는 기도의 장작이 쏴질 때 거기에 불이 떨어지니까 폭발이 일어나는 거죠. 성령의 역사는 그냥 일어나지 않습니다. 웨슬리의 경건한 삶, 생활 속에서 말씀을 지키려고 노력했던 그 시간의 축적들, 깊은 회의 속에서도 계속 질문했던 거죠. 나는 왜 이러지 지금? 내가 그동안 평생 믿어왔던 믿음이 왜 이렇게 흔들리고 있지 지금? 미국에 가서 선교한 건 왜 실패했을까? 하나님이 이렇게 잘 믿는 나이가 다 성공해야 되는데 뭐지? 하는 마음속에 있었지만 그 회의 속에서도 계속 녹화하면서 하나님의 길, 진리의 길이 어디 있는가를 계속 찾던 중에 올더스게이트의 그 한 문장으로 인생이 바뀌는 거예요. 그 과정이 없었다면 루터의 로마서 주석 서문은 100번도 넘게 읽겠죠. 의인은 믿음으로 말미암아 산다는 말은 수천 번도 더 들었겠죠. 오늘 성경의 본문에 등장하는 사도 바울은 자신의 인생의 과거를 이렇게 쭉 설명해 줍니다. 자랑하려고 얘기하는 게 아니라 내가 이 정도 열심히 있었어 라는 얘기를 해줍니다. 나는 유대인이야. 유대인이에요. 다소에서 났어. 그리고 이성에서 자라. 가말리엘 문화 최고 학부에서 율법 교육을 받았어요. 우리 조상들의 율법의 엄한 교훈을 철저하게 받았어요. 오늘 너희 모든 사람처럼 하나님에 대하여 나도 열심히 있었어. 내가 이 돌을 박해하여 사람을 죽이기까지 했어. 왜? 율법에 대한 확신이 있었으니까. 기독교인들을 잡아 죽이기까지 하고 남녀를 결박하여 옥에 넘기기도 했어요. 이에 대제사장 모든 장로들이 다 증인이야. 그때 다 같이 일했어. 이걸 내가 그렇게 열심히 있던 사람이라는 거예요. 내가 그들에게서 다메섹 형제들에게 가는 공문을 받아가지고 다메섹에 있는 것들도 내가 싹 다 옥에다 가둬버려야지 하고선 영장 공문을 들고 체포영장 가슴에 품고 결박하려고 예루살렘으로 끌어다가 형벌을 받게 하려고 가는 중에 하여튼 그날에 그 사건이 생긴 거죠. 예수 그리스도를 만나고 회심했던 사건이 생겼습니다. 자, 그러면 그 회심 이전에
가말리엘 학벌에서 율법 교육받고 바리새인으로서 교육받고 다 했던 바울의 과거는 다 쓰레기인가요? 저는 아니라고 봅니다. 사울은 박해하기 전까지 자기가 지켜왔던 그 신념, 꿋꿋하게 그 길을 갔던 사람인데 예수님을 만난 후에 하나님께서 그걸 다 쓰셨습니다. 율법에 정통했던 그 이론을 다 쓰셔서 어디 가든지 유대인들과 논쟁할 때에 한 번도 꿀리는 적이 없이 그들에게 변증하고 율법을 더 초월해 넘어서는 예수 그리스도의 복음을 전했습니다. 세상 학문에서도 밀리지 않았습니다. 그리스에 가서 전도할 때는 스토아 학파 사람들과 토론할 때 스토아 학파 사람들을 누를 수 있는 지적인 우월감이 있었습니다. 바울이 품고 있었던 로마 시민권도 하나님이 알뜰살뜰하게 다 사용했습니다. 장작이 준비되어 있었던 거죠. 저는 성도 여러분에게 오늘 이 웨슬리 회심주일 설교를 드리면서 불붙을 장작은 준비되었는가 하는 질문을 드리고 있습니다. 사랑하는 성도 여러분, 하나님께서 이 시대에도 다시 불을 붙이고 싶어 하실 줄로 저는 믿습니다. 성령의 불은 항상 준비되어 있습니다. 문제는 장작이 없는 거죠. 불붙을 장작이 없는. 정말 하나님의 말씀을 교과서적으로 지키려고 힘쓰는 그런 성도. 메소디스트라고 하는 별명을 얻기까지 규칙적으로 자신의 삶을 단련하고 매사에 어느 한 것도 흐트러짐 없이 그리스도의 말씀대로 살아보려고 하는 그 장작들, 그 장작이 하나하나 내 인생 속에서 쌓여져 있을 때 거기에 불이 당겨지면 활활 타오르는 횃불 같은 뜨거운 불길이 되지 않겠습니까? 저 자신부터 더 회의하고 더 그분의 답을 찾기 위해서 앞으로 나아가려고 합니다. 사랑하는 여러분들도 웨슬리 회심주의를 맞으면서 우리 내 인생을 다시 한번 쓰실 하나님에 대한 기대, 그리고 그동안 혹여나 그냥 그렇게 반듯하게만 되면 됐지 하는, 그 정도만 하면 됐지라고 하는 믿음에서 한 단계 더 업그레이드 되셔서 주님이 쓰시기에 합당한 믿음의 장작으로 준비되는 여러분이 되길 축복합니다. 성도 여러분, 불붙을 장작은 준비되었습니까? 옆에 분에게 한번 물어봐 주세요. 장작은 준비되었습니까? 네. 불은 하나님께서 준비하실 것입니다. 기도하겠습니다. 하나님, 오래오래 쌓아 올려왔던 믿음의 그 장작들이 완성체는 아니었지만 실패했을 때, 그리고 다시 회심했을 때, 성령의 불이 당겨졌을 때 그 한 사람 웨슬리가 그 시대를 바꾸는 놀라운 쓰임받는 인물이 된 줄로 믿습니다. 어느 하나 소홀히 하지 않게 하여 주시고 삶의 반듯함도 잃어버리지 않게 하시고 정직함도 잃어버리지 않게 하시고 대충 믿는, 얼렁설렁 믿는 믿음도 포기하고 더 단단하게 나를 묶어내는 우리 믿음의 결단이 있게 하여 주셔서 하나님께서 이 시대에 다시 성령의 불을 당겨 주실 때에 내가 그 불길에 던져지는 장작이 되어 복음의 역사, 부흥의 불길을 다시 불타오르게 만드는 거룩한 한계비의 장작이 되게 하옵소서. 예수님의 이름으로 기도드립니다. 아멘. 자리에 일어나셔서 이렇게 결단 찬양하시겠습니다. 우리에겐 소원이 하나 있네. 주님 다시 오실 그날까지 우리 가슴에 새긴 주의 십자가 사랑, 나의 교회를
사랑케 하네. 주의 교회를 향한 우리 마음, 희생과 포기와 가난과 고난, 하물며 죽음조차 우릴 막을 수 없네. 우리 교회는 이 땅에 있니라. 교회를 교회되게, 예배 예배되게, 우릴 사용하소서. 진정한 부흥의 날 오늘 임하도록 우릴 사용하소서. 성령 안에 예배하리라. 자유의 마음으로 사랑으로 사역하리라. 교회는 생명이니 교회를 교회되게, 예배 예배되게, 우릴 사용하소서. 진정한 부흥의 날 오늘 임하도록 우릴 사용하소서. 나를 사용하소서. 나를 사용하소서. 우리 잠시 결단하겠습니다. 하나님, 나를 사용하여 주옵소서. 교회가 교회되게끔, 예배가 예배되게끔, 성도가 성도되게끔, 내가 불타는 장작이 되기 위하여 준비된 영혼이 되게 하여 주시고, 철저하게 메소디스트답게 규칙적으로 우리의 삶을 정돈해 나가며 정직하고 진실되게 삶을 정리하여 하나님께 쓰실 때에 하나님께 올바로 쓰임받는 믿음의 장작되게 하여 주옵소서. 우리 함께 합심하여 기도하겠습니다. 주님, 하나님 우리를 돌보시고 하나님 성도들에게 하나님의 성령의 불길을 내려주시되 그 불길에 타오를 수 있는 장작되게 하여 주옵소서. 하나님의 성령의 불길이 하나님 이 자리에 함께한 모든 성도들의 머리 위에 임하여 주셔서 하나님이 주시는 성령의 불길로 너는 이 성령을 받고 예루살렘과 사마리아와 땅끝까지 이르러 내 증인이 되라 하신 복음 전파의 사명 감당하게 하여 주시고, 믿음 전도의 사명을 감당하여 하나님께 칭찬 듣는 하나님 그 우리 효성중앙교회, 이 땅의 감리교회와 한국교회와 모든 세계의 교회들이 되게 하여 주시옵소서. 오직 하나님만 영광받아 주옵소서. 예수님의 이름으로 기도합니다. 보혜사 성령을 보내심과 약속하시고 승천하시고 약속한 성령을 보내주사 이 땅의 모든 주의 백성들이 성령에 감동받아 타오르는 불길처럼 부흥의 불씨가 되길 원하시는 우리 구주 예수 그리스도의 그 크신 은혜와 지금도 한 명 한 명의 영혼을 자식 삼으시고 자녀 삼아 뜨겁게 사랑하셔서 복음 전파의 일꾼 되길 원하시는 하나님의 그 크신 사랑, 우리 안에 역사하셔서 회심되게 하시고 변화되게 하셔서 우리가 하나님의 나라를 향하여 방향을 바꾸고 살아가길 원하시는 성령님의 놀라우신 은혜의 역사가 웨슬리의 심지를 드리며 기도하며 결단하며 삶의 자리로 나아가는 거룩한 주의 백성들 머리 위에 이제 영원까지 늘 항상 함께 하시기를 간절히 축원하옵나이다. 아멘.